މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 157 ވަނަ ރަސްމީ އާއްމު ޖަލްސާއަށް ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ. ފުރަތަމަ ހަމަ އަޅުގަނޑުމެންނަށް އަލަށް މި ޖޮއިން ކުރެއްވި ތިން ކައުންސިލަރުން ކަމުގައިވާ ކައުންސިލަރ އައިމަން، ކައުންސިލަރ ޝައުފާ، ކައުންސިލަރ އިޝާން ހަމަ އަދި އެއްފަހަރު ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. މި އެޖެންޑާ ފާސްކުރުމުގެ ކުރިން އެޖެންޑާ އެކަތި އުނިކޮށް، އެކަތި އެއްކޮށްލަން ބޭނުންވޭ. އެހެންވީމަ އަޅުގަނޑު ހުށަހަޅާލާނަން. އުނިކޮށްލަން ބޭނުންވަނީ އަވަށު ސްކޫލްތަކަށް މި ދޭ، މި އަޅުގަނޑުމެން މަހުން މަހަށް ދޭ އަދަދު ބޮޑުކުރުމަށް އަޅުގަނޑުމެން ޕްރޮޕޯސް ކުރަން އުޅެފަ. އެހެންނަމަވެސް އެ އަދަދު މި ހަރަދު ކުރާ ގޮތް އަދި މުޅިން އެއްކޮށް އަޅުގަނޑު ފޮނުވާފަ ނެތީމަ އަޅުގަނޑުމެން މި އެޖެންޑާ އައިޓަމް މި އުނިކޮށްލަނީ. އެއީ އަޅުގަނޑު އެކްސްޕެކްޓް ކުރީ އޭތި އަންނާނެ ކަމަށް ފެށެން ވާއިރު. އެހެންވީމަ ފުރަތަމަ އެ ހަރަދު ކުރާ ގޮތެއް އެނގިލީމަ ދެން އަޅުގަނޑު ބޭނުންވަނީ އެ ޕްރޮޕޯސަލް ދޭން. އެހެންވީމަ އަޅުގަނޑު އުނިކޮށްލާފަ. ދެން މި ޕީއެސްއެމްގެ މިހާރު ހުރި ބިން މި އޮތީ މިތާ މަތީ ރަޖިސްޓްރީ ކޮށްފަ. އެހެންވީމަ މި ރައީސް އޮފީހުން އެބަ މި ރިކުއެސްޓް ކޮށްފަ އެ ބިން އެ މީހުންގެ ނަމަށް ރަޖިސްޓްރީ ކޮށްދޭނެ. އޭތި އެޖެންޑާ މި އިތުރުކޮށްލާނެ އޭތި. އެހެންވީމަ އެގޮތަށް އެޖެންޑާ މި އިތުރާ އެއްކޮށް ފާސްކުރަން އަޅުގަނޑު ހުށަހަޅަން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އެހެންވީމަ ހުރިހާ ބޭފުޅުންގެ އަޣުލަބިއްޔަތުން ފާސްވި އެޖެންޑާ. ދެން އެޖެންޑާ އައިޓަމް 2، 31 ޖުލައި 2026 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 156 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރަން ހުށަހަޅަން. އެޖެންޑާ އައިޓަމް 3، އިދާރީ ގޮތުން ހުށަހަޅާ ކަމެއް. ކައުންސިލްގެ އޮފީސް އިމާރާތްތަކުގަ ސެކިއުރިޓީ ބެލެހެއްޓުމަށް މުވައްޒަފުން ނެގުމާ ގުޅޭގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. އެސްޖީ ހުށަހަޅަން. އައްސަލާމު ޢަލައިކުމް. އަދި މި ކައުންސިލުން ބަލަހައްޓަމުން ގެންދާ ބައެއް ތަންތަން އަދި ކައުންސިލް ބަލަހައްޓަން ޖެހޭ ބައެއް ތަންތަނުގަ ސެކިއުރިޓީ ގޮތުގަ މުވައްޒަފުން ނަގައިގެން ކުރިއަށް ގެންދިއުމަށް އަޅުގަނޑުމެން ބަލާލިއިރު، މި ތަނުގެ މުސާރައާ އިނާޔަތްތަކުގެ ބަޖެޓުން އެކަން ހަމަޖެއްސުމަށްޓަކާ ދަތިތަކެއް ހުރުމާ އެއްކޮށް، އިއުލާންކޮށްގެން އައުޓްސޯސްކޮށް މީތި ގެންދިއުމަށްޓަކާ ހެދިފައި އޮތް ކަލްކިއުލޭޝަންއަކާ ބެހޭގޮތުން ތިބޭފުޅުންނަށް މައުލޫމާތު ހުށަހަޅާލަން. މި އެއްތަނަކީ ވިލިނގިލީގަ ހުރި ތިން ތަން، ވިލިނގިލީގެ ލޯކަލް މާރުކޭޓާ، ވިލިނގިލީގަ އަލަށް ހަދާފަ ހުރި ފާހަނަ ބަރިއާ އަދި ބަގީ ގަރާޖްގެ ސެކިއުރިޓީ ބެލެހެއްޓުމަށްޓަކާ މަހެއްގެ މައްޗަށް ގާތްގަނޑަކަށް 70,000 ވަރު ދާނެ ކަމަށް ލަފާކުރެވޭ، އައުޓްސޯސްކޮށްގެން ގެންދާކަމަށް ވަންޏާ. މާލޭގަ ހުރި ދަތުވެރިންގެ މާރުކޭޓް އަދި ލޯކަލް މާރުކޭޓް އަދި އޭގެ އިތުރުން އަލަށް ހަދާ ހަވާލުކޮށްފައިވާ ވަގުތީ މާރުކޭޓް އެތަންތަނުގެ ސެކިއުރިޓީ ބެލެހެއްޓުމަށް 50,000 ދާނެ ކަމަށް ލަފާކުރެވޭ. މި ސިޓީ ކައުންސިލްގެ ބެލުމުގެ ދަށުން ކުރިއަށް ގެންދަން ޖެހޭ ޕްރީ ސްކޫލްތައް ކަމަށްވާ ގަލޮޅު ސްކޫލް، މާފަންނު މަދަރުސާ އަދި އަޙްމަދިއްޔާ ސްކޫލްގެ ސެކިއުރިޓީ 24 ގަޑިއިރު ބެލެހެއްޓުމުގެ ކަންތަކަށް މަހެއްގެ މައްޗަށް އައުޓްސޯސް ކޮށްގެން ގެންދާކަމަށް ވަންޏާ ލަފާކުރެވޭ ގޮތުން 90,000 ހަރަދުވާނެ ކަމަށް ބެލެވޭ. މުޅި ޖުމްލަ ގާތްގަނޑަކަށް 2 ލައްކަ ރުފިޔާ. 210,000 މި އަރަނީ. ދެން އެހެންނަމަވެސް އަޅުމެން މި ރައުންޑް އޮފް ކޮށްލާއިރުގަ އަންދާޒާ ކުރެވެނީ މަހެއްގެ މައްޗަށް 2 ލައްކަ ރުފިޔާ މި ހަތަނުގެ ސެކިއުރިޓީ ބެލެހެއްޓުމަށްޓަކާ ހަރަދު ވާނެ ކަމަށް. މިކަމާ ގުޅޭ ގޮތުން ކައުންސިލުން ގޮތްތަކެއް ނިންމާލުމަށްޓަކާ މި އެޖެންޑާ ކޮށްލީ. ޑެޕިއުޓީ މޭޔަރ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ އަދި އެސްޖީ. މި ކައުންސިލުން މިއަދު މިހާރުވެސް ކައުންސިލްގެ އަމިއްލަ މުވައްޒަފުން ލައިގެން ސެކިއުރިޓީ އެބަ ބަލަހައްޓާ. އެހެންނަމަވެސް، މިއަދާ ހަމަޔަށް ސެކިއުރިޓީ ބަލަހައްޓަމުން އައިއިރުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ މި ހަމަ ނަގާފަ އެކި ބޭނުންތަކަށް ތިބޭ މުވައްޒަފުން އަޅުގަނޑުމެން ސެކިއުރިޓީ އަށް ބޭނުން ކުރަނީ. މާނަޔަކީ، އެތަންތާގަ އެ ކުރަންޖެހޭ ކަމަކީ ކިހާ މިންވަރެއްގެ ކަމެއްވެސް އެމީހުންނަކަށް އަންޑަސްޓޭންޑް ނުވެ، އެ ނޮލެޖެއްވެސް އިނގޭ ބައެއް ނޫން އެކަން ކުރަނީކީ މިއަދާ ހަމަޔަށް. މިސާލަކަށް ލޮނުޒިޔާރަތް ޕާކު ސެކިއުރިޓީ ބަލަހައްޓަން ތިބެނީ އެތާ ސްޓާފުން ތެރެއިން އެގަޑީގެ ޑިއުޓީގަ ތިބޭ ކޮންމެސް ބައެއްގެ ތެރެއިން ބައެއް. އާއްމު ހިދުމަތްތަކާ ބެހޭ ބައިގެ ޑިއުޓީގެ ތިބެނީ އެގޮތަށް. އޭގެ ތެރެއިން އާއްމު ހިދުމަތްތަކާ ބެހޭގެ ޑިއުޓީގެ އެގޮތަށް އަޅުގަނޑު ބައިތިއްބާ ތިއްބާ އެތާގެ އިން އަނެއް ހެވީ ވެހިކަލްއެއްގެ ތަޅުދަޑިއާ ބައެއް ސާމާނުތައް ވެސް ގެއްލިގެން އެ މައްސަލަ މިތާގަ ތަހުގީގު ވެސް އަޅުމެން ކުރި. މި އަނެއް ހަމަ އެގޮތަށް ސާޓަން ޕާކާ އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށުގަ މިހާރު އެންމެ ބޮޑު އެއްތަން އެއީކީ މި އަޅުގަނޑުމެންގެ އައިޓީ ސެކްޝަން. އައިޓީ ސެކްޝަނަކީ އަޅުގަނޑުމެން މުޅި ކައުންސިލްގެ ހުރިހާ ޑާޓާއެއް އެތާގަ ހުރިތަން. އެތާގެ ވެސް ސެކިއުރިޓީ މި ބަލަހައްޓަން މި ޖެހެނީ އަޅުގަނޑުމެންގެ އާއްމު މުވައްޒަފުންގެ ތެރެއިން ހަމަ މުވައްޒަފެއް ބަހައްޓާ މި. ދެން އަޅުގަނޑުމެން އޭރު މިހާރު މި މަގުމަތިތައް މި ބަލަހައްޓަން މި އެންގޭޖްމަންޓް ޔުނިޓް ސައުދީ ސޯއާ އެކީގަ އަޅުމެން ވާހަކަ ދެއްކިން މޭޔަރާ ދެ މީހުން މި މާލޭގަ މި ކައުންސިލުން ބަލަހައްޓާ ތަންތަނުގެ ސެކިއުރިޓީ ޔުނިޓެއް ހަމަ އެ ޔުނިޓުގެ ދަށުން އަޅުގަނޑުމެން ހަދާފި ކަމަށް ވަންޏާމު އެކަމަށް ހަމަ އެކަށޭނެ އެކަމަށް ގާބިލު މި އަނެއް އެ ހުނަރު އެމީހުންނަށް ދީގެން އެކަން ކުރެވިދާނެ ގޮތެއް އަޅުމެންނަށް ހެދިދާނެ. މީތި އައުޓްސޯސް ކޮށްފި ކަމަށް ވަންޏާ މި ވާގޮތަކީ އަޅުމެން މި ޖެހެނީ އަނެއް ކޮންމެސް ބަޔަކަށް އެ ލާރި ދީގެން ތިބެން. ދެން ތިބެވުން އެނގޭނެ އާއްމުކޮށް މާލޭގެ މި ސެކިއުރިޓީ ބަލަހައްޓާ މި މީސްމީހުން އަމަލުތައް ހުންނަ ގޮތް. ފިހާރަ ކައިރީގެ ސެކިއުރިޓީ ބަލަހައްޓާ މީހުން ތިބެނީ ނިދާފަ. މި އޭތި ބަރާބަރަށް މޮނިޓާ ކުރެވޭނެ ނިޒާމެއް ނެތް. އެހެންވެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންގެ މުވައްޒަފުން ކަމަށް ވަންޏާ އަޅުމެންނަށް އެމީހުން ޖަވާބުދާރީ ކުރުވަން ވެސް، އެމީހުންނާ ދޭތެރޭ އިދާރީ ގޮތުން ފިޔަވަޅު އަޅަން ވެސް، އަދި އެމީހުން ރިޕްލޭސް ކުރަން ވެސް އަނެއް އަޅުމެންނަށް ފުރުސަތު އެބަ ލިބިގެން އެބަދޭ. އެހެންވީމަ އަޅުގަނޑު ހިތުން މީ ހަމަ އަޅުގަނޑުމެން މިހާރު މިހާރަށް ވެސް ކުރަންޖެހޭ ކަމެއް. އަޅުގަނޑުމެންގެ މި އަގުބޮޑު މުދާތައް ހުރި ތަންތަން، ގިނަ ތަންތަނަކީ ހަމަ އެތަންތަނުގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ އަޅުގަނޑުމެންނަށް ޖަވާބުދާރީ ކުރުވެނިވި އަޅުގަނޑުމެންގެ މުވައްޒަފުންތަކެއް ތިބުން އެއީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރަން މިކަމަށް. ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. އަޅުގަނޑުވެސް ހަމަ ވަރަށް ބޮޑަށް މި ބުރަ ވެވޭ ހަމަ ޑެޕިއުޓީ މޭޔަރ އެ ވިސްނުންފުޅާ ގޮތަށް. އެއީ އަޅުގަނޑުގެ އެކްސްޕީރިއެންސްގަ ވެސް އައުޓްސޯސް ކޮށްގެން ސެކިއުރިޓީ ބެލެހެއްޓުމަކީ އެހާ ރަނގަޅަށް ހިނގާފަ ކަމެއް ނޫން. އަޅުގަނޑުގެ ކުރިން މަސައްކަތް ކުރި ތަންތަނުގަވެސް ހަމަ އަމިއްލަ މި ކޮންޓްރޯލްގަ ތިބެގެން ކުރިއްޔާ އަސްލު ރަނގަޅަށް ކުރެވެނީ. އެހެންވީމަ އަޅުގަނޑު މޭޔަރ އެއްޗެއް ދަންނަވާލާފަ މި ކައުންސިލަރ ނަހުދާ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑުވެސް ހަމަ މި ޑެޕިއުޓީ މޭޔަރ ފާހަގަ ކުރެއްވި ނުކުތާތަކަށް ހަމަ މި ތާއީދު ކުރަން. ދެން އޭގެ އިތުރުން އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ ވިލިމާލޭގަ މި ލޯކަލް މާރުކޭޓާ ފާޚާނާޔާ މި ބަގީ ގަރާޖުގެ ވާހަކަ މިއޮތީ. އިނގޭތޯ؟ ދެން މީ ހަމަ މި ކައުންސިލުން ވެސް ވަރަށް ބޮޑެތި ޚަރަދުތައް ކުރެވިގެން މި ކުރިއަށް ގެންގޮއްސަ ހުރި މަޝްރޫއުތަކެއް. ދެން މި ސަރަހައްދުތަކުގަ، މި ތިން ސަރަހައްދުގަ މިހާރު މިވަގުތަކު މި ސީސީޓީވީގެ އެއްވެސް ކަހަލަ މި ނިޒާމެއް ގާއިމްވެފައެއް ނެތް. ހަމައެކަނި ސެކިއުރިޓީ އެކަންޏެއް ނޫން އިނގޭތޯ، ސެކިއުރިޓީ ސްޓާފުން އެކަންޏެއް ނޫން އެތަނަށް މި ރެކްރޫޓް ކުރަން އަޅުގަނޑު ހިތުން މި މުހިންމީ. ބޭނުންވާނެ ހަމަ އެ ތަންތަން ރަނގަޅަށް މޮނިޓަރ ކުރެވޭނެ މި ސީސީޓީވީ ނިޒާމެއް ވެސް ގާއިމް ކުރެވިފަ އޮތުން އެއީ މުހިންމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެން. އެހެންވީމަ ހަމަ މިއަށް އިތުރުކޮށްލަން، މި ޚަރަދުގެ ތެރެއަށް އިތުރުކޮށްލަން މި ތިން ސަރަހައްދުގަ ވިލިމާލޭގަ މި ސީސީޓީވީ މި ގާއިމް ކުރުން އެއީ އަޅުގަނޑު ހަމަ މި ހުށަހަޅާލަން ބޭނުންވާ ކަމެއް. އެހެންވީމަ ހަމަ ދެން ފުރުސަތަކަށް އެދުނީ. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ކައުންސިލަރ ނަހުދާ. އެހެން ބޭފުޅަކު ފުރުސަތު ބޭނުންފުޅުތަ؟ ޑެޕިއުޓީ މޭޔަރ ނަރީޝް. މޭޔަރ، މީގަ ހިމެނެން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ވަރަށް ބޮޑު ހަރަދެއް ކޮށްގެން އަޅުމެން ހަދާފަ ހުރި ތަނެއް ވިލިމާލެ، މި ހުޅުމާލޭގެ އޮފީހަކީ ވެސް އިނގޭތޯ. އެތާގަ އަޅުމެންގެ މި ނާސަރީ ވެސް އެތާގަ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ހަރަދެއްކޮށްގެން އަޅުމެން ގެނެސް ހުރި ގަހާ ހުރިހާ އެއްޗިއްސެއް އެތާގަ ތިބި. އިނގޭތޯ، މިގޮތަށް ހުރި އަޅުމެންގެ މުދާތައް ހުރި ތަންތަން މީ އަޅުމެން އެތާގަ ސެކިއުރިޓީ ބަލަހައްޓަން ޖެހޭ ތަންތަން ގޮތުގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ދެން މިވަގުތު އަޅުމެންގެ އޮފީސްތައް އެބަ ހިނގާ މި އަނެއް އާއްމު ފަރުދުންގެ ގޭތަކުގަ ވެސް. އިނގޭތޯ، އެއީ އަޅުމެންގެ ހަމަ ވަރަށް މުހިއްމު ވާނެ މަސައްކަތްތަކެއް، ވަރަށް މުހިއްމު ޑާޓާތަކެއް ހިމެނޭ އޮފީސްތަކެއް އެ އޮފީސްތަކަކީ. އިނގޭތޯ، އަނެއް މި ބައެއްގެ އަތްމައްޗަށް އެތަން ދޫކޮށްލުމަށްވުރެން އަޅުގަނޑުމެންގެ ސްޓާފެއް އެތާގަ މި ޑިއުޓީގަ ހުރުން އެއީ ކުރަން ޖެހޭނެ ކަމެއް ގޮތުގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެހެންވީމަ އެ ބައިތައް މީގެ ތެރެއިން އެޑުކޮށްލުން އެއީ އަޅުގަނޑަށް މުހިއްމު ކަމެއް ގޮތުގަ ފެންނާތީ ހަމަ އެ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ. އާދެ، ކައުންސިލަރ ސައިފް. އާދެ، ޑެޕިއުޓީ މޭޔަރގެ ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރަން. މި ސާފުކޮށްލަން ބޭނުންވީ، ސެކްރެޓަރީ ޖެނެރަލް ވާހަކަފުޅު ދެއްކެވިއިރު، ސްކޫލްތަކުގެ ވާހަކަ ވިދާޅުވި. މީގަ ހަމަ ސްކޫލްތައް ހިމެނޭނެ ދެއްތޯ؟ މި އަޅުގަނޑުމެން މި ބަލަހައްޓާ ސްކޫލްތަކަށްވެސް ސެކިއުރިޓީން ހަޔަރ ކުރާ ގޮތަށް. އެއީ އަޅުގަނޑުމެން ސްކޫލްތަކުގެ ބޭފުޅުންނަށް އެހަކަށް ރެޔަކު ބައްދަލު ކުރެއްވިއިރުގަ އެބޭފުޅުން ފާހަގަކުރެއްވި ދެއްތޯ މޭޔަރ. އެބޭފުޅުންގެ ކޮންސާނެއް މިހާރު އެބައޮތޭ މާލޭ ކަންތައް މިހާރު މިހިރި ގޮތުން ތިމަންނަމެން ބަޔަކު ހަޔަރ ކޮށްގެން އެތާ ކުޑަކުދިންތަކެއް ޕްރީ ސްކޫލަރސްއޭ ދަނީ. ދާއިރު އެތާ އެގޮތަށް އެމީހުން ހިތްހަމަ ނުޖެހޭ ކަމަށް އެގޮތަށް ބަލަހައްޓާ އަޅުގަނޑުމެންގެ ފަރާތުން އެކަމަށް ސަޕޯޓެއް ބޭނުންވާ ކަމަށް. ވަރަށް ކުޑަ ކުދިންތަކެއް އެގޮތަށް ސްކޫލެއްގެ ތެރޭގަ އުޅެމުން ދާއިރުގަ ކަމެއް ދިމާވެއްޖިއްޔާ އޭގަ އަޅުގަނޑުމެން އެންމެން ހިތާމަ ކުރާނެ އަދި ޒިންމާވެސް އުފުލަން ޖެހޭނެ. އެހެންވީމަ މިކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރާ، ޚާއްޞަކޮށް ސްކޫލްތަކުގަ ޕްރޮފެޝަނަލް ގޮތެއްގަ އަޅުގަނޑުމެން މުވައްޒަފުން ނަގައިގެން އަޅުގަނޑުމެންނަށް އެމީހުންގެ މައްޗަށް ބާރު ފޯރުވޭނެ ގޮތެއްގަ ތިބެ އަޅުގަނޑުމެން މި ކަނޑައަޅާ ޓާމްސްތަކެއްގެ މައްޗަށް އެ ޚިދުމަތް ދެވޭނެ ފަދަ ސެކިއުރިޓީ އެތަނުގަ އައްޔަން ކުރުމަކީ އަޅުގަނޑުވެސް ތާއީދު ކުރާ ކަމެއް ވީމަ ދެންނެވީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ކައުންސިލަރ ސައިފް. ކައުންސިލަރ ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ އެއްޗަކީ ފުރަތަމަ މާފަންނު މަދްރަސާ އެތަނުން މޫވް ކުރަންވީއޭ. ކުޑަކުޑަ ކުދިން ދިރިއުޅެން ރަނގަޅު މާހައުލެއް ނޫނޭ. ވަށާގެން އެއޮތީ ސީސީޓީވީއާ އަނެކެއްޗަކާ ސެކިއުރިޓީއާ ހައްތާ ރޭޑިއޭޝަން ދަތުރު ކުރާ ތަނެއް. އަނެކާ ބޮޑު މަގެއް އެއޮތީ އަތިރިމަތި އޮތީ އެކޮޅުގަ ކުދިންނަށް ވަރަށް ސޭފްޓީ ނޫން ތަނެއް އެ ތަނަކީ. އަނެކާ އަޅުގަނޑުމެންގެ އޮފީސްތައް އެތަނަށް ބަދަލު ކުރަން. މިހާރު މިތާގަ މިތަނު މި ފެނަކާ މިތަންތަން ހިފާގެން މިއުޅެނީ، އެމްޑަބްލިއުއެސްސީ މިއުޅެނީ މިތަންތަން ހިފާގެން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ކިހާ ބޮޑު ހަރަދެއްތޯ މި ތަންތަނުން ރެންޓް. އެހެންވީމަ އަޅުގަނޑުމެންގެ އޮފީސް އެތަނަށް މޫވް ކޮށްފަ އެތަން އޮފީސް ލޮކޭޝަނަކަށް ހެދިޔާ މާ ރަނގަޅުވާނެ އަޅުގަނޑަށް ހީވަނީ. ޝުކުރިއްޔާ މޭޔަރ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ކައުންސިލަރ ސައީދާ. އިތުރު ބޭފުޅަކު މި އެއްޗެއް ވިދާޅުވަން ނެތީމަ އަޅުގަނޑު މި ހުށަހަޅާލާނަން މިހާރު ސެކިއުރިޓީއާ އެއްކޮށް އަދި މި ސީސީޓީވީ ކެމެރާ ވެސް ނެތް ތަންތަނުގަ ލާ ގޮތަށް އަޅުގަނޑު ހުށަހަޅާލަން. އެގޮތަށް ވޯޓަކާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ސައީދު، ތާއީދު، ހުރިހާ ބޭފުޅުންގެ އަނެއް އިއްތިފާޤުން ފާސްވި. އެޖެންޑާ ނަމްބަރ 4، މި އެކި އެކި ބައެއް ބޮޑެތި ބޯޓު ފަހަރު މާލޭގެ ބަނދަރުގަ މި އޮންނަ މައްސަލަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. ބައެއް ބޭފުޅުންނަށް ވަރަށް ބޮޑެތި އޭރިއާ ނެގިފަ އަނެއް ބޭފުޅުންނަށް ވަރަށް ކުޑަ ތަންތަންކޮޅު ލިބިގެން އުޅޭ މައްސަލަ. ދެން ނޯތް ހާބާގަ ވަރަށް ބޮޑެތި ހަރަދުކޮށްގެން ބައެއް ބޭފުޅުން މި މުދާ ބަރުކޮށް ހަދާ. އެކަމަކު އަނެއް ބައެއް ބޭފުޅުންނަށް މާލޭގެ ކީވޯލްގަ ހަމަ މުޅި ބޯޓު އެއްކޮށް ހުރަހަށް މި ބާވާލައިގެން އެތައް ދުވަހެއް ވަންދެން 2 ހަފްތާ 3 ހަފްތާ ތިބޭ މައްސަލައިގަ މި ގާތްގަނޑަކަށް 60އަކަށް ބޯޓުގެ މި ވެރިން އަޅުގަނޑާ އެކަދު ވޯކިން ކުރި މިތާ އެތެރެއަށް. ދެން ހަމަ ބައްދަލު ކުރި. ދެން އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަސްލު މި ފަހެއްކޮޅު ކާރިކޮށްގެން ހުރިހާ އެންމެން އެއްޗެއް އެރުން ވަރަށް މުހިއްމު. މި މާލެ ބަނދަރަކީ ކުޑަ ބަނދަރެއް. އެހެނަސް މިވަގުތު އެކަން ހިނގަމުން ދާތީ އަޅުގަނޑު ހަމަ މި ކައުންސިލްގެ ސަމާލުކަމަށް ގެނެސް އަޅުގަނޑު އަސްލު އަންގަން ބޭނުންވަނީ ހުރިހާ އެންމެންވެސް ފަހެއްކޮޅު ކާރިކޮށްގެން ތިބޭށޭ އަސްލުގަ ތިބެންޏާ. ދެން އެބައޮތް ފާސްކޮށްފަ އެންމެ އަތުން ފައިސާ ނެގުމުގެ މި ގަވާއިދުވެސް މި ކައުންސިލުން ފާސްކޮށްފަ އެބައޮތް. ހުރިހާ ކީވޯލް ގާތްކުރާ ހުރިހާ އެންމެންނަށްވެސް. އެހެންނަމަވެސް އެގޮތަށް އަމަލު ކުރެވުމަކުން ނުވެއްދޭ. ދެން އަޅުގަނޑު ހީވާގޮތުން މާލެއަށް މީހުން އަންނަނީ އަންނަން މަޖުބޫރުވެގެން މުދާ ބަލާ. އެހެންވީމަ މުދާ ބަލާ އަންނަ ބޯޓު ފަހަރަށް ކޮންމެސް ކަހަލަ ލުއިތަކެއް ދިނުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ގޯސް ގޮތެއް ނޫން. އެހެންނަމަވެސް ބަނދަރުގަ މި މަސް 2 މަސް ތިބޭއިރުގަ ދެން އަންނަ މީހުން ކިއު ތަރުތީބު ބަލާ 30 ވަނައެއް ވެސް އެބަ ވެއްޓޭ ބައެއް ބޯޓު ފަހަރު. އެމީހުން އެބަ ތިބެންޖެހޭ 2 ހަފްތާ، ހަފްތާ 2 ހަފްތާ ވަންދެން ކީވޯލަށް ކާރި ނުކުރެވިގެން. އެހެންވެއްޖެ އެއްބަޔަކަށް ވަރަށް ބޮޑު އެޑްވާންޓޭޖް ލިބިފަ އަނެއްބަޔަކަށް ވަރަށް މި ޑިސްއެޑްވާންޓޭޖް މިތާ އެތެރެއިން އެބަ. އެހެންވީމަ އިންސާފުވެރި ރަނގަޅު ގޮތަކަށް ހަދާދިނުމަށްޓަކާ އެ މަޝްވަރާ އަޅުގަނޑު މި ގެނައީ މިތަނަށް މި މައްސަލަ. ދެން ގާތްގަނޑަކަށް ތިން ބޯޓު އޮންނަ ތަނުގަ، ތިން ބޯޓަށް ކާރި ކުރެވޭ ތަންތަނުގަ ވަރަށް ބޮޑެތި ބޯޓު ހަމަ މަޑުކޮށްލާނެ މި 2 ހަފްތާ 3 ހަފްތާ އޮންނަ ކަމަށް މައުލޫމާތު މި ލިބެނީ. އެހެންވީމަ ތިބޭފުޅުންނާ މަޝްވަރާކޮށް އަސްލު މި އެނގުމުގެ ކުރިއަށް ކައުންސިލްވެސް އިނގިގެން އެކަން ކުރަން ބޭނުންވާތީ އަޅުގަނޑު މި ކައުންސިލްގެ މައުލޫމާތަކަށް މި ގެނައީ. އެހެންވީމަ ކައުންސިލަރ ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ހިތުން މިހާރު އަޅުގަނޑުމެންގެ މާލޭގެ އެއްވެސް ބަނދަރެއް ބަލަހައްޓަން ވާނީ ހާބަ މާސްޓަރަކު ލައިގެން ޒަމާނީކޮށް އެކަން ކުރާ ގޮތުގަ އިނގޭތޯ. އަޅުގަނޑުމެން މިހާރު ކުރަން މިއުޅޭ ގޮތެއްގަ ދެން އެތަނެއް މެނޭޖެއް ނުކުރެވޭނެ. އަޅުގަނޑުމެންނަށް އެބަ އިނގެންޖެހޭ އެތަނަށް އަންނަނީ، އެތަނުގަ ބާއްވަނީ އަޅަނީ ކޮން ގަޑިއަކުން ފަށައިގެން، ކޮން ތާރީހަކުން ފަށައިގެން، ކިހާ މުއްދަތަކަށްކަން. އިނގޭތޯ، އެ މުއްދަތުގެ ތެރޭގަ ނުނަގައިފީވިއްޔާ އެޅޭނެ ފިޔަވަޅުތަކެއް ވެސް އެބަ ހުންނަން ޖެހޭ. އެހެންވީމަ ހާބަ މެނޭޖްމަންޓް ޕޮލިސީސްތަކެއް އަޅުގަނޑުމެން އެބަ ކަނޑައަޅަން ޖެހޭ، އެސްއޯޕީތަކެއް އެބަ ހުންނަން ޖެހޭ، ފީވެސް ނެގެން ޖެހޭނެ. އަޅުގަނޑު ގަބޫލު ކުރަން މާލެއަށް އަންނަނީ މަޖުބޫރުވެގެން، އަދި މާލެއަށް ވަރަށް ބޮޑު ލައިފްލައިންއަކަށް ވޭ ރަށްރަށުން މުދާ މާލެ ގެނެސްދިނީމަ. އެހެން ނަމަވެސް ގަބޫލު ކުރަން ޖެހޭނެ އެއީ އާއްމު ޚިދުމަތެއް ދޭ ތަނެއް. އެތަން މެނޭޖް ކުރުމަށް ޚަރަދުތަކެއް ވެސް އެބަ ހިނގާ. އެހެންކަމަށް ވަނީވިއްޔާ އަޅުގަނޑުމެން ކޮންމެސް ވަރެއްގެ، އަޅުގަނޑު މިދަންނަވަނީ ފައިދާއަށް ފީ ނަގާ ވާހަކައެއް ނޫން، ޕްރޮފިޓަށް ފީ ނަގާ ވާހަކައެއް ނޫން. އެކަމު އެތަނުގެ ރިކަރަންޓް އެކްސްޕެންޑިޗާ ޗަލާނެ ވަރެއް އަޅުގަނޑުމެން ކޮންމެސް ވަރެއް އެމީހުން އަތުން ނެގުމަކީ ހަމަ ނުޖެހޭ ކަމެއް ގޮތުގަ އަޅުގަނޑެއް ސިފައެއް ނުކުރާނަން. ދެން މިދަންނަވާ ގޮތަށް ހާބަ މާސްޓަރަކު އެބަ ހުންނަން ޖެހޭ ކޮންމެ ހާބަރެއްގަ ވެސް. އިނގޭތޯ، އޭނާ އަތުގަ އޮންނަން ވާނެ އެތާ ހުރި އަޅާފަ ހުރި އުޅަނދު ފަހަރުގެ ލޮގެއް. މީ އެގޮތަށް މެނޭޖް ކުރެވެން ޖެހޭނީ. އަދި އަޅުގަނޑު ހިތުން މިހާރު މެނުއަލީއެއް ނޫން އެކަން ކުރަން ޖެހޭނީ. އެތަނުގަ ހުންނަން ވާނެ މި ކޮމްޕިއުޓަރ ސިސްޓަމަކުން އެކަން ބެލެންޖެހޭނެ. މިހާރު އެބަހުރި ހާބަ މެނޭޖްމަންޓް ސޮފްޓްވެއާ އެއްޗިހި އަޅުގަނޑުމެންނަށް ނުލާހިކު ރަނގަޅަށް މިކަން ކުރެވޭނެ ގޮތްތަކެއް އެބަހުރި. ދެން ވަރަށް ގިނަ ދުވަހު ނިގްލެކްޓް ކޮށްފަ އޮތް މި ކަމެއް މި މާލޭގެ ހާބަރުތަކަކީ. އެއްދޯނި މަތިން މި ވިދާޅުވި ގޮތަށް އެއް ލޯންޗު މަތިން އަނެއް ލޯންޗު މަތިން ޅަދަރިމައިން ވެސް ފައިބައިގެން މާލެއަށް އެ އަންނަން ޖެހެނީ ރަށަކުން އައިސް ވަރަށް ނިކަމެތި ހާލުގަ އިނގޭތޯ. މިވަގުތުވެސް މާލެ ފައިބާނެ މީހުން. މިއޮއް ގުއްކިޔާ ވިއްސާރަ ވެހެނީ ތޮށިމަތި އޮތީކީ ހިޔާކޮށްފައެއް ނޫން. އެހެންވީމަ، އަޅުގަނޑު ހިތުން މުޅި ހާބަރު އެއްކޮށް ރަނގަޅު ކުރުމާ މެދު އަޅުގަނޑުމެން ވިސްނަންޖެހޭ. މިދަންނަވާ ގޮތަށް އަޅުގަނޑަށް ތާއީދު ކުރެވެނީ ހާބަ މާސްޓަރަކު ލައިގެން އޯގަނައިޒްޑް ގޮތަކަށް އެސްއޯޕީތަކެއްގެ ދަށުން ފީއެއްވެސް ނަގައިގެން އެތަން މެނޭޖް ކުރުން. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސައިފް. ހަމަ އަޅުގަނޑު ދެން ހާބަރު ކައިރި މިހާރު ގޮސް ބަލާފިން، ބަލާފަ އަޅުގަނޑުމެންގެ ކޮންސަލްޓަންޓަކަސް މިހާރު އަޅުގަނޑު އަންގާފިން މި ހާބަރު އޭރިއާ ޑިޒައިން ކޮށްދޭށޭ ރަނގަޅަށް. ދެން ސައިފް ތި ވިދާޅުވިހެން އަސްލުގަ ހާބަރު މެނޭޖް ކުރުމެއް ނޫން މިހާރު މި މުދާ އަރުވާ ބާލާތާ ހުރިހާ ޕިކަޕްތައް ޖައްސާ ބަހައްޓާފަ އެމީހުންނަކަށް އަސްލުގަ އެ މުދަލު އެރުވެނީކީ ނޫން، ބޭލެނީކީސް ނޫން. އެ މައްސަލަ އެބައުޅޭ. ހާބަރެއް ވެއްޖާ މުދާ ބަހައްޓާނެ ތަންކޮޅެއް ހުންނަން ޖެހޭ، މުދާ ބާލާނެ ތަންކޮޅެއް ހުންނަން ޖެހޭ. އޭތަ ހާބަރު މެނޭޖް ކުރުމަކީ. އެހެންވީމަ އަޅުގަނޑުމެން އަސްލުގަ މި އަސްލުގަ އަޅުގަނޑުމެން މާލެ ސިޓީ ކައުންސިލުން ހަމަ ރަށްރަށުން އަންނަ ރައްޔިތުންނަށް ދޭންޖެހޭނީ ހަމަ އަސްލު ބުނަންޏާ ހަމަ ރަތް ދޫލައިގެ މަރުހަބާ ކިޔަންޖެހޭނެ. އަޅުގަނޑުމެން ރަށްރަށަށް ދިޔައިމަސް އަޅުގަނޑުމެންނަށް ވަރަށް އިޙްތިރާމާ ވަރަށް ލޯތްބާއެކު އަޅުގަނޑުމެން ޓްރީޓް ކުރަނީ. އެހެންވިއްޔާ މާލެއަށް އެ ބޭފުޅުން އައިމަވެސް ހަމަ އަޅުގަނޑުމެން އަދި ހާއްސަކޮށް އަންނަނީ މަޖުބޫރު ވެގެން އަންނަން ޖެހިގެން އަންނަނީ. އައިމަ އަޅުގަނޑުމެން އެއަށްވުރެ ރަނގަޅަށް މި ބޯޓު ފަހަރު މީހުންނަށް ޓްރީޓް ކުރަން ޖެހޭނެ. އެއީ އެތައް ބައިވަރު ވަރަށް ބޮޑު ހިދުމަތެއް ކުރާ ބައެއް މި ބޯޓު ފަހަރު ދުއްވާ މީހުންނަކީ. އެމީހުން ހަމަ އެކި ރަށްރަށުގެ މީހުންނަށް ކާބޯތަކެތި ގެންދިއުމަށް، އަސާސީ ހިދުމަތަށް ބޭނުންވާ އެއްޗެހި ގެންދިއުމަށް އެކަމުގަ ވަރަށް ބުރަކޮށް އުޅޭ ބައެއް. އެކަމް އައުމާއެކު އެމީހުންނަށް ފާހާނާ ކޮށްލާނެ ގޮތެއް ނުހުރޭ، ފެންވަރާނެ ގޮތެއް ނުހުރޭ. އެމީހުންނަށް މި ބޯޓަށް އަލިކަމެއް ނުލިބޭ، ފެނެއް ނުލިބޭ، މުދާ ބަހައްޓާނެ ތަންކޮޅެއް ނުހުރޭ. ވަރަށް ހާލުގަ މި އުޅެނީ. އެހެންވީމަ އަޅުގަނޑުމެން މި ކައުންސިލުން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މަސައްކަތްކޮށްގެން އެކަން ކުރަން ވަރަށް މުހިއްމު. އެމީހުންނަށް ރަނގަޅު މާލެ ޒިޔާރަތް ކުރާ ހަމަ މި މުދާ ގެންނަ ފަރާތްތަކަށް ވެސް އަދި އަރާ ފައިބާ މީހުންނަށް ވެސް ރަނގަޅު ނިޒާމްތަކެއް ހަމަޖައްސާދިނުމަށް އަޅުގަނޑުމެން ވަރަށް މުހިއްމު ކަމަކަށް ފެންނަނީ. އެހެންވީމަ އަޅުގަނޑު އެހެންވެގެން މި މައްސަލަ ހަމަ އިޝޫއެއް ގޮތުގަ މި ގެނައީ ހުރިހާ ބޭފުޅުންގެ ލަފާފުޅާ އެއްކޮށް ކުރިއަށް ގެންދިއުމަށްޓަކާ. އެހެންވީމަ އެވާހަކަ ދަންނަވާލަން މި ޑެޕިއުޓީ މޭޔަރ ނަރީޝް. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ހިތުން މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ދިރާސާކޮށް، މީގަ ރަނގަޅު ގޮތްތަކެއް ރާވަންޖެހޭ ކަމެއް. އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރަން ކައުންސިލަރ ސައިފް އެ ހުށަހެޅި ގޮތަށް ޒަމާނީ ގޮތެއްގަ ހާބަ މާސްޓާއެއް ލައިގެން އަޅުގަނޑުމެން އެބަ ޖެހޭ ވަރަށް ބޮޑަށް ތަރުތީބު ކުރަން މިކަން އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން މިއަށް އަނެއް މަސައްކަތްތަކެއް ކޮށްލާފަ އަޅުގަނޑުމެން ފްލޯއަށް އަންނަން ޖެހޭ ވަރުގެ އަނެއް މައްސަލައެއް ގޮތަށް އަޅުގަނޑު ފެންނަނީ. އެއީ އަޅުގަނޑުމެން އެބަ ޖެހޭ ބަލާލަން ކިހިނެއްތޯ މިތަން ތަރުތީބު ކުރެވޭނީ. ތަރުތީބު ކުރާއިރު ކިތައް އަނެއް މި އުޅަނދު ފަހަރަށް ކައިރި ކުރެވޭނެ އަނެއް މެކޭނިޒަމެއް އަޅުމެންނަށް ހެދިދާނެތޯ؟ އެންމެ ފަސޭހަކޮށް ރައްޔިތުންނަށް އަރާ ފޭބޭނީ ކިހިނެއް އަޅުމެން އެކަން ކުރީމަތޯ؟ އެހެންވީމަ މީ އަޅުމެންނަށް ކޮމިޓީ ލެވެލްއެއްގަ އަޅުމެން ކުޑަކޮށް މަސައްކަތްތަކެއް ކޮށްފަ މި ފްލޯއެއް ގެނެސް އަޅުމެން ފްލޯއިން ފާސް ކުރަން ޖެހޭ ކަމެއް ގޮތުގަ އަޅުގަނޑަށް ފެންނަނީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ހުށަހަޅަނީ މޭޔަރ ކައުންސިލަރ ސައިފް ހުށަހެޅުއްވި ގޮތަށް ހާބަ މާސްޓާއެއްވެސް ކައުންސިލަށް ރަނގަޅު ހާބަ މާސްޓާ ވެސް ހޯދާ، އަޅުގަނޑުމެން ހަމަ މި ކޮމިޓީ ލެވެލްގަ ދިރާސީ މަސައްކަތްތަކެއް ކޮށް، އޭގެ އެންމެ ރަނގަޅު ގޮތަކީ ކޮބާތޯ ބަލާފަ އަޅުގަނޑުމެން ކައުންސިލް ފްލޯއެއް އައިއްސަ ހަމަ މި އެއްޗަކަށް އެއްޗެއް ހެދުމުގެ ބަދަލުގަ ރަނގަޅު އެއްޗެއް އަޅުގަނޑުމެން މި އަނެއް މި ހުރިހާ މި އޮޑިވެރިންނަށް ކައިރިކުރާ ލަފާފުރާ މީހުންނަށް މި އަނެއް ހޯދަދިނުން. އެއީ އަޅުގަނޑު ހުށަހަޅާ ގޮތަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު އަޕްޑޭޓް ކޮށްދޭނަން. މިހާރު ހުޅުމާލޭގެ މި ބަނދަރާ ހުޅުމާލޭގެ މަސައްކަތްތައް ވެސް ކައުންސިލަށް އައުމުގެ މި ވަރަށް ބާރު މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. އޭގެ ތެރެއިން ބަނދަރުގެ ބައެއް އަންނާނެ އަޅުގަނޑުމެންނަށް. އެހެންވީމަ އެ ވާހަކަ ހަމަ މައުލޫމާތަކަށް ދަންނަވާލަން. ދެން އެއަށްފަހު ދެން ހަމަ ވިލިމާލެ މާލެ ހުޅުމާލޭގެ ބަނދަރު މި މާލެ ސިޓީ ކައުންސިލުން ބަލަހައްޓާ ގޮތަށް ކުރިއަށް އޮތްތާ ދާނެ. އެހެންވީމަ އެ ސައިފް ވިދާޅުވިހެން އަދި މި ޑެޕިއުޓީ މޭޔަރ ވިދާޅުވިހެން ހަމަ ރަނގަޅު ޕްރޮފެޝަނަލްކޮށް ބަނދަރުތައް ބެލެހެއްޓޭނެ ރަނގަޅު ނިޒާމެއް ހަމަ ހަމަޖައްސަން ޖެހޭ. އެމީހުން ލާރި އެބަ ނަގާ. އެހެނަސް ފެނެއްވެސް ނުލިބޭ، ކަރަންޓެއްވެސް ނުލިބޭ، ފާހާނާވެސް ނުކޮށްލެވޭ. ވަރަށް ދަތިކޮށް މި އެ ފަޅުވެރިން އެ އުޅެނީ. އެހެންވީމަ އަނެއް ކައުންސިލަރ ނަހުދާ. ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން އުޅުނީ މި އެޖެންޑާގަ އައްޑޫ، ހުވަދޫ، ފުވައްމުލަކު މި ތިންތަން ސްޕެސިފިކަލީ ފާހަގަކޮށްފަ އޮތީމަ، މި އެ ތިން ތަނުން، މި އެ ތިން ރަށުން އަނެއް މި ފީ ނުނަގާ މައްސަލަ ގޮތުގަ އެޖެންޑާގަ އޮތީމަ، އެހެންވީމަ، އެހެންވެގެން އަސްލުގަ. މި އަޅުގަނޑު އެޖެންޑާގަ އެހެން މި އިދާރީ ކުށެއް އަސްލު އެއީ. އެހެންވެ އަޅުގަނޑު އެ ވާހަކަ އެގޮތަށް މެންޝަން ނުކުރީ. ދެން އިދާރީ ކުށެއް ގޮތަށް ނުބަލަނީ. އަޅުގަނޑު ދެކޭ ގޮތަށް ވަކި ބައެއްގެ އެއްޗެއްގެ ވާހަކަ މިތާ ބުނުމަކީ އެހާ އިންސާފުވެރި ގޮތެއް ނޫން. އެހެންވީމަ އެއީ އިދާރީ ގޮތުން ލިޔެފައި ކުށެއް އެއީ. އެހެންވީމަ އަޅުގަނޑު އަސްލުގަ މި މެންޝަން ކޮށްލަން ބޭނުންވީ ބޮޑެތި ބޯޓު ފަހަރެއް، އެއީ ކޮންމެ ތާކު ބޯޓު ފަހަރެއް ވިޔަސް އެލޯންގް ސައިޑުކޮށް ހުރަހަށް ބޭއްވީމަ އަސްލު ތިން ހަތަރު ބޯޓުގެ ޖާގަ ގެއްލިގެން ދާތީ އެ ޝަކުވާ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަކި ތަނެއްގެ ވާހަކަ އެގޮތަށް މެންޝަން ކުރުމަކީ އަސްލު ވަރަށް އެހާ ރަނގަޅު، އަޅުގަނޑު ދެކޭ ގޮތުގައި ވަކި ބައެއްގެ ބޯޓެއް ނޫން، ވަކި ތަނެއްގެ ބޯޓެއް ނޫން އެއީކީ. އެއީ މުޅި ރާއްޖޭގެ ދުއްވާ ބޯޓު ފަހަރު. އެހެންވީމަ ވަކި ބައެއްގެ ނަން ކިޔާފަ ކިޔުމަކީ އަސްލުގަ ވަރަށް އިންސާފުވެރި ގޮތެއް ގޮތަށް އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ ދެކެނީ ބޮޑެތި ބޯޓު ފަހަރެއް. އެހެންވީމަ އަޅުގަނޑު ދެންނެވި ގޮތަށް. އަޅުގަނޑު އެގޮތަށް މެންޝަން މި ކުރީ ވެސް. އެ އިދާރީ ލިޔުމުކޮޅެއް. ސޮރީ، ޑެޕިއުޓީ މޭޔަރ އަރީޝް. އަސްލު މޭޔަރ އެ ފާހަގަކުރައްވާ އޭރިއާއަކީ ޒަމާނުއްސުރެ އަނެއް މި އެތަން އެ ސަރަހައްދު މަޝްހޫރުވެފަ އޮންނާނީ. އަދި އެތަން އަނެއް ރައްޔިތުންނަށް ބުނެދޭން ނޫނީ ޕިކަޕަކަށް އެރިޔަސް ބުނާނީ އައްޑޫ ހުވަދޫ ބޯޓުފަހަރު އަޅާ ސަރަހައްދޭ. އިނގޭތޯ؟ އެހެން ކިޔާނީ. އިނގޭތޯ؟ އެ ކޮންމެ އެތާ އައްޑޫ ހުވަދޫ ބޯޓުފަހަރު އަޅާތީކީއެއް ނޫން. އެތަން ކިޔާނީ އައްޑޫ ހުވަދޫ ބޯޓުފަހަރު އަޅާ ސަރަހައްދޭ. އެންމެ ބޮޑެތި ބޯޓުތައް ދުއްވާނީ އެ ސަރަހައްދު ވީމަ، އެތަން އަސްލު ފެށުނީއްސުރެ އިންނަނީ މި ދެން ތިބި ބޯޓުތަކަށް ވުރެ ބޮޑެތި ސައިޒްގެ ބޯޓު ވީމަ އެގޮތަށް އަނެއް މި އެލޯންގް ސައިޑް ކޮށްފަ ބޭއްވޭ ގޮތަށް އެތާގަ ޖާގަތައް ދީފަ އިންނަނީ. އޭގެ ފަހުން އަނެއް މި ފަހުން އައިސް މި ބޮޑެތި ބޯޓުތައް އެހެން ހިސާބުތަކުގަ މި ބަންނަން ފަށާ މިސާލަކަށް ކުޅުދުއްފުށީގަ ބަހާދަރު މިހެން ގޮއްސަ ވަރަށް ބޮޑެތި ބޯޓުތައް ބަންނަން ފެށީމަ، އެ ބޯޓުތަކަށް ހަމަ ޖާގަތައް އެބަ ކުޑަވޭ އަނެއްފަޅީގެ މީހުން ކައިރި ކުރާއިރު. ދެން ފަހުން އައިސް މި ކޮންފްލިކްޓް އުފެދެން ފެށި. އެންމެ ފުރަތަމަ މާލޭގެ ބަނދަރު ބޭނުންކުރަން ފެއްޓި އިރުގަ ދެން އަނެއް މި އެ ސަރަހައްދަށް ކައިރި ކުރާނީ ހުވަދޫ، އައްޑޫ ބޯޓު، ފުވައްމުލަކު އިނގޭތޯ، ފުދޭވަރަކަށް ބޮޑެތި ބޯޓުތައް އެބޭފުޅުން އޭރު ދުއްވާނެ. އެހެންވީމަ އަސްލު އެގޮތަށް މި އަނެއް އެކަން މި އަނެއް މި މެންޝަން އެ ކުރަނީ. ކޮންމެހެން އެއީ އެތާގަ ހުވަދޫ އައްޑޫ ބޯޓު އަނެއް ރަސްމީކޮށް އަޅާތީކީ ނޫން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ ހަމަ އިތުރަށް ތަފްސީލް ކޮށްދެއްވީތީ. ކައުންސިލަރ ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. ހާބަރ ބޯޓުން 10 ބޯޓުން ފައިބަން މިޖެހެނީ. އެތަނުން ބަމްކިއުޑަބްލިއުއެލް ގެނެސް ޑަމްކިއުޑަބްލިއުއެލް ބަލާވެސް މި އަރަން ޖެހެނީ އެ 10 ބޯޓަށް ފަހު. އެހެންވީމަ މި ކަންތައްތައް ހައްލުކުރޭ އެހެން ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، މި ސައީދާ ހަމަ، ކައުންސިލަރ ސައީދާ ވިދާޅުވަނީ އަނެއް މި ހަމަ ރަނގަޅު ވާހަކައެއް އަސްލުގަ. މި އެކަމު މި މޫދަށް އެރި އަތުން ނެގުމަކީ އެހާ ޕްރެކްޓިކަލް ކަމަކަށް ނުވެދާނެ. އެހެންނަމަވެސް ހާބާ ބޮޑު ކުރުން އެއީ ހަމަ ހާބާ ބޮޑުވާން ޖެހޭ. އެހެނަސް އަޅުގަނޑު ވެސް އެކަމު ދެން އޮތީ ކަނޑު އެދިމާލުން. ދެން އެތެރެއަކަށް ކަނޑައަކަސް ނެތް. އަޅުގަނޑު ކުޑަކޮށް ވިސްނާލާފިން އަސްލުގަ އެތެރެ ކެނޑޭނެ އެއްވެސް ދިމާލެއް އޮތްތޯ ވެސް. އެ ހާބާ ބޮޑުކުރަން އަސްލު ނެތް. އެހެންވީމަ އަޅުގަނޑު އަނެއް ކުރީދު މި އަނެއް އެޗްޑީސީގަ ވެސް އަނެއް އެޗްޑީސީ އެމްޑީއަށް ދެންނެވިން މި މާލޭ، ހުޅުމާލޭ، މި ވިލިމާލޭ މި ސަރަހައްދަށް މި 2030 ނޫނީ 50 އަންނަންވާއިރަށް 70% މީހުން ޖަމާވާނެ. އެހެން ވެއްޖާމު މިތަނަށް މި ހާބަރުގެ ދަތިކަން އިންތިހާ ބޮޑުވެގެންދާނެ. އެހެން ހުޅުމާލެ ޑިވެލޮޕް ކުރަން ދާނެ. އަދި ވަރަށް ގިނަ ޑެޕިއުޓީން ވެސް ވިދާޅުވާނެ މި އަލުން މި ޑިވެލޮޕް ކުރޭ މި ސަރަހައްދުތަކުގެ ހާބަރަށް ރަނގަޅު ޖާގަ ދެއްވައްޗޭ. ވަރަށް ގިނަ ޖަލްސާތަކުގަ ވިދާޅުވަމުން ދޭ. އެއީ ހަމަ ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް. އެއީ ކޮންމެ ގޮތެއްވެސް މި އަޅުގަނޑުމެން ރަށްރަށުގެ ބަނދަރު ކުޑަވާހަކަ އަޅުގަނޑުމެން އަބަދުވެސް ދައްކަނީ. އެކަމަކު މާލެއާ ދޭތެރޭގަ، މާލެ ބަނދަރާ ދޭތެރޭ އެހާ ބޮޑަށް ވިސްނިފަކާ ނެތް އަޅުގަނޑުމެންނަކަށް. އެހެންނަމަވެސް މިހާރު އެކީ އަޅުގަނޑުވެސް އެކަހަލަ ކަންތައްތައް އުޅެފަ ހުރި މީހަކަށް މި މާލެ ކައުންސިލާ ހަވާލުވެފަ މި ވިސްނުނީ މާލެ ބަނދަރު ކުޑަކަން އަޅުގަނޑަށް މި އިހުސާސް ކުރެވެން ފެށީ. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެން ވެސް ވަރަށް އެދެން އަސްލުގަ ސަރުކާރު އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ދާނަން ޑިވެލޮޕް ކުރާނެ ބަނދަރުތައް ބޮޑުކުރަން. އަދި ހުޅުމާލޭގެ ވެސް މި ބަނދަރު ކުޑަވާނެ ގޮތަކަށް ހުޅުމާލޭގެ ޑިވެލޮޕްމަންޓްސް ނުގެންދިޔުމަކީ ހަމަ އަޅުގަނޑުމެން އެދޭ އެދުމެއް އަސްލުގަ. އެހެން ނޫނިއްޔާ ހުޅުމާލެވެސް މި މާލެއަށް ޖެހުނު ހާލު ޖެހޭނެ އަސްލުގަ. އެނޫން ގޮތެއް ނޯންނާނެ. އެއީ މީހުންގެ ތަނަވަސްކަން އިތުރުވާ ވަރަކަށް ކާރެއް ނޫން ދެން ގަންނާނެ. ދެން ގަންނާނެ ދޯނިފަހަރާ އެއްޗެހި ކާރި ކުރަން ޖެހޭ. މާލެއަކީ ކަނޑު އޮތް ތަނެއް، ދަތުރު ކުރަން ބޭނުންވާނެ މީހުން އެތަން މިތަނަށް. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން ހަމަ މި ޕްލޭން ކުރާއިރުގަ ވިސްނަންޖެހޭ ކަމަކަށް އަޅުގަނޑު ލަފާ ކުރަނީ. އެހެންވީމަ ދަންނަވަނީ އަޅުގަނޑުމެން މީތި ފޮނުވާނަން މި ޓްރެފިކް އެންޑް ޕާކިން ކޮމިޓީއަށް އިނގޭތޯ؟ މީތި އެއީ ޓްރެފިކް ކަމެއްތާ މިއުޅެނީ. ފޮނުވާފަ ޓްރެފިކް އެންޑް ޕާކިން ކޮމިޓީން މި އަޅުގަނޑުމެން ކޮންސަލްޓަންޓެއް އެތަނަށް ތިބޭފުޅުންނަށް އައްޔަން ކޮށްދޭނަން. ކޮށްދޭ އެބޭފުޅުންނާއެކު މީތި ވޯކްއައުޓް ކޮށްފަ މި އަޅުގަނޑުމެންނަށް ވިޔަސް އަވަހަކަށް ގެންނަ ގޮތަށް މި ވައުދު ދެއްވާ. ދެން އަންނަ ދުވަހަކުން އަނެއް ޓައިމްލައިން ވެސް ދެއްވުން ވަރަށް މުހިއްމު އަޅުގަނޑުމެންނަށް. އެއީ ޓައިމްލައިނަކަށް ވޯކް ކުރަންޖެހޭ ވަރަށް މުހިއްމު މަސައްކަތެއް މަސައްކަތަކީ. އެހެންވީމަ އަޅުގަނޑުމެން މި ފޮނުވާން ޓްރެފިކް ކޮމިޓީ މި މައްސަލަ އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން ފޮނުވާން ލިޔުމުން ފޮނުވާނީ ކޮމިޓީއަށް. އަޅުގަނޑު އެޖެންޑާ އައިޓަމް މި ފަހަކަށް ގޮސްދާނަން. މި އެޗްއާރް ސެކްޝަންގެ މަސައްކަތް ހިންގުން ހަރުދަނާ ކުރުމަށް އަޅުގަނޑުމެން އެތަނަށް ރަނގަޅު މި މީހުން އެބަ ބޭނުންވޭ. މި އަސްލުގަ ތަނެއް ކުރިއެރުމުގަ އެންމެ މުހިއްމު ތަނެއް ކަމަށް އަޅުގަނޑަށް ފެންނަނީ މި އެޗްއާރް. މިއަދު މިތަނުގެ އެޗްއާރަކީ މި އަޅުގަނޑަށް މިތަން ހަވާލުވެސް އެންމެ ބޮޑަށް އަޅުގަނޑު އުނދަގޫވެގެން އުޅޭ ތަން. އެންމެ ބޮޑަށް ހަމަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ މިތަނުގެ އެޗްއާރުގަ އަސްލުގަ އެއްވެސް ކަހަލަ އެޗްއާރު މަސައްކަތެއް ނުކުރޭ. ހަމަ ހާޒިރީ ބެލެހެއްޓުމުގެ އެބަހުރި މައްސަލަތައް. ހާޒިރީ ބެލެހެއްޓުމުގަ ވެސް ހަމަ މުވައްޒަފުން މިތަނަށް އައިސް ތިއްބަ މައްސަލަ، މި އެބޭފުޅުންގެ މައްސަލަތައް ނުބަލާ ވެސް އެބަ މުސާރަ ކަނޑުމާ ކަންތައް އެބަ ހިނގާ. މިހާރު މީހެއްގެ މުސާރަ ކަނޑާލާއިރުގަ ވެރިން ކައިރި އަހާލަންވާނެ އޭނަ އައިތޯ ނައިތޯ ބަލާލަން ވެސް. އެ ބައެއް ފަހަރު ސިސްޓަމް މަސައްކަތް ނުކުރާ ފަހަރު އެބަ އާދޭ. ފިންގަ ޖެހީމަ އޭތި ރީޑް ނުކުރީމަ އޭނަ މުސާރަ ދާއިރުގަ ވަރަށް ކުދިކުދި މުސާރަ އުޅޭ މުވައްޒަފުން މިތާ މި އުޅެނީ. އެހެންވީމަ އެމީހުންގެ ކަންތައްތައް ބެލުމުގަ ވެސް އެމީހުން އެބަ ހާޒިރު ކުރޭ އެތަނަށް ވެސް. މިކަހަލަ އެއްކަލަ އެއްވެސް ކަހަލަ އިންތިޒާމެއް ނެތި ހިނގާ އެޗްއާރް ސިސްޓަމެއް މިތާ މިއޮތީ، އެޗްއާރް މި ސެކްޝަނެއް މި އޮންނަނީ. ދެން އެހެންވީމަ މިކަމަށް އަޅުގަނޑުމެން މިތަން ހަރުދަނާ ނުކުރޭ، އަސްލު މާލެ ސިޓީ ކައުންސިލް ހަރުދަނާ ކުރެވޭނެކަން އަޅުގަނޑަކަށް ނުފެނޭ. އެހެންވީމަ މިތަން ހަރުދަނާ ކުރަން ޖެހޭ އަސްލު ވަރަށް ބޮޑަށް ވެސް. ދެން އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވޭނެ ހަމަ އެއްވެސް ޓްރޭނިން ކަންތައްތަކެއް ނުހިނގާ. މި އަޅުގަނޑުމެން ބުންޏަސް އެހާ ލަސްލަސްކޮށް ކަންތައް ކުރަނީ، ވަރަށް ތައްތަކޮށް ކުރަނީ. ދެން އަނެއްކާ މި ހުޅުމާލޭގެ ސެކްޝަން ހަވާލުވެގެންދާއިރު ގާތްގަނޑަކަށް 400 ގިނަ މުވައްޒަފުން މިތަނަށް އެބަ އެތެރެވޭ. ދެން މިތަނުގަ އޮންނާނީ ތިން ވައްތަރެއްގެ ނިޒާމެއް ދެން އޮންނާނީ. އޮންނަންޏާމު އޮންނައިރުގަ މި އެ ތިން ނިޒާމު ވެސް ބެލެހެއްޓޭނެ ވަރުގެ ހަރުދަނާ މީހުން މިތާ ތިބެގެން މިކަން ކުރެވޭނެ. އެއީ ޕްރެކްޓިކަލްކޮށް އަންނަ ކަންތައްތަކެއް މި އަންނަނީ. އަޅުގަނޑުމެންގެ ބާރު ހުރި ކަންތައްތަކެއް ނޫން. ސިވިލް ސަރވިސް ސިސްޓަމަކާ، އަޅުގަނޑުމެން ކޮންޓްރެކްޓް ސްޓާފް ސިސްޓަމަކާ، އަދި ކުންފުނި ސިސްޓަމަކާ އެބަ އާދޭ. މި ތިން ސިސްޓަމް ބަލަހައްޓުމަށްޓަކާ